ఏర్పాట్లని చూసుకోవాలిగా ఆయన కరణికం పనులని ఎక్కడవక్కడే వదిలేసి వచ్చారు. ఆ పిల్లదాన సీమంతానికి మీరంతా తప్పకుండా రావాలి వదినా. తప్పకుండా వస్తాను. నీ దేవుడి పిచ్చిలో పడి రావటం మానేయకు. వస్తానులేవే. అవును, నువ్వు అప్పుడప్పుడు జరగబోయేవి జరిగేవి చెప్తుంటావని విన్నాను. నాకు మగపిల్లవాడు పుడతాడా ఆడపిల్ల పుడుతుందా చెప్పు చూద్దా. ఆ వెంకటనాథుడే నీకు పుడతాడులే. నీకు ఆ వెంకటనాథుడి గోల తప్ప వేరొకటి లేదేమే. నేను పుట్టిందే ఆ స్వామి కోసం. అమ్మ కావేరి, నాన్నగారు పిలుస్తున్నారు, మరి నేను వెళ్ళొస్తాను. మంచిది. చిన్న విషయాన్ని కూడా రాధాంతం చేస్తే అన్నావు, నువ్వు అన్నావు. మోసేవాడికి తెలుస్తుంది కావిడి పరువని. మీ అక్కలా పాటలు పద్యాలు పాడుకుంటూ దేవుడి వంకతో యువతల గిన్నె అవతల పెట్టకుండా కూర్చుంటే ఏమి తెలుస్తుంది. ఆడపిల్ల పుడితే చేదోడు వాదోడుగా ఉంటుందనుకున్నాను, కాని ఇలా రాత్రి పగలు పూజలు పునస్కారాలంటూ కొరకరాని కొయ్యలా తయారవుతుందనుకోలేదే. అలా కళ్ళు మూసుకుని తన్మయత్వంతో ఓగడం కాదే. పంపలో ఏం జరుగుతోందో కాస్త చూడాలి. అవతల్ని మరదలు మన్నీళ్లు తెస్తూ పడిపోయింది. నీకు చీమ కుట్టినట్టు కూడా లేదు. పడిపోయింది నా కూతురైతే దీనికి చీమలో జర్లు ఎందుకు కుడతాయో. అయితే నన్నేం చేయమంటావత్తయ్య. ఇది పదకవితా పితామహుడు అన్నమాచార్యుల వారు వారి కొడుకు పెద తిరుమలాచార్యుల వారికి స్వయంగా ఇచ్చింది. నాకు అనువంశకంగా వచ్చింది. దీనిని నీకిస్తున్నాను. ప్రాణప్రదంగా భావించి సాధన చేయి తల్లి. ఇలాగే వదిలేస్తే మూడు నెలలకు కాదు నువ్వు నేను బ్రతుకుండగా కూడా దీనికి శోభనం జరగదు. ఇది అత్తవారింటికి వెళ్ళదు. మొగుడుండి అది, మొగుడు చచ్చి నేను గబ్బిలాల్లా ఈ కుంప పట్టుకుని బేళ్లాడాలి. కాపురానికెళ్ళిన ఆడపిల్లని గుండెల మీద కుంపట్లా భరిస్తూ అన్నయ్య ఊర్లో తలెత్తుకుని ఎలా తిరుగుతాడు చెప్పు. చెప్పేది విను. ఇవాళ నుంచి నువ్వు దేవుడి గదిలో అడుగు పెట్టడానికి వీల్లేదు. గుళ్ళు గోపురాలంటూ తిరగడానికి వీల్లేదు. హరికథలు యక్షగానాలంటూ తిరగడానికి అసలే వీల్లేదు. చెప్పిన పనులన్నీ చెయ్యాలి. చెప్పమ్మా, చేస్తాను. చాకలి రక్తాల్ని పని మనుషుల్ని కూడా మాన్పించేస్తున్నాను. పాలేరు నారయ్య పొలం పనులు తప్ప ఇంటి పనులు ఏవీ చేయడు. గొడ్ల చావడి కూడా నువ్వే శుభ్రం చెయ్యాలి. చేస్తానమ్మా, కానీ దేవుడు దేవుడు ఆ దేవుడు గదిలో అడుగు పెట్టావో నన్ను మీ నాన్నగారిని చంపినంత ఒట్టు. కనిపించిన మేము కావాలో, కనిపించని ఆ దేవుడే కావాలో నువ్వే తెలుసుకో.